爆粗男掟鞋中，外交官话医疗瞄准。呢位美国特使上个星期去到英国出席座谈会嗰阵，遇到个伊拉克示威者。其实阿拉伯国家掟鞋极度不敬行为，好似乔治布殊2008年喺巴格达就差啲俾鞋掟中啦。掟鞋嘅记者更加被视为英雄，由此可见伊拉克人系有几咁憎美国噶啦。